আমরার ফেঞ্চুগঞ্জর যে পিকআপটা, একটা দিন থাকি তার গিয়ার বক্সর একটু সমস্যার কারণে গাড়িটা নষ্ট রাস্তার মাঝে। গাড়ি তারা ফাড়াফাড়ি করিয়া অ্যাম্বুলেন্স আইয়া ঢুকি গেছে, আর ট্রাকও ঢুকি গেছে। ট্রাক কন্ট্রোলর বারা অইয়া অ্যাম্বুলেন্সরে ছোয়া লাগছে, অ্যাম্বুলেন্স ছইতেও গিয়া আবার দুর্ঘটনা ঘটছে। আর প্রায় ধরো 40 মিনিট অইব, 40 মিনিট বা 50 মিনিট ওলা অই যাব আর কি। যে গাড়িটা মারছে, গাড়িটা তো ধরা হইছে নি? জি, ধরা আছে, গাড়ি ট্রাক আছে অনো। কোন জায়গায় গাড়ি কইতা পারে? ইটা কইতাম পারি না। গাড়ি বর্তমানে বাজারো মানষে ব্যবসা বণিক সমিতির আওতাধীন আছে। এই অ্যাম্বুলেন্সের কোনো, মানে, মানুষের কোনো ক্ষতি হয়েছে? মানুষের আমরা সরজমিন মানে টোটালি মাথা উতা ফাটছে, তারা দ্রুতভাবে আমরা আইবার আগে মানুষে, এলাকার মানুষে, ময় মুরব্বী হকলে তারা গাড়ি তুলিয়া দেওয়া হয়ে গেছে। রুগী বর্তমানে না, না, passenger, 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 ambulance passenger. ড্রাইভারের ক্ষতি কেমন হয়েছে? ড্রাইভার কিচ্ছু হইছে না। মানে যারা প্যাসেঞ্জার আছে, তারা একটু সমস্যা হয়েছে। জি, তারা সমস্যা হইছে। অ্যাম্বুলেন্স টানতো রুগী, এ টানের প্যাসেঞ্জার, তার গাড়ি ভরা প্যাসেঞ্জার। কথা বুঝছেন নি? প্যাসেঞ্জার তার গাড়ি ভরা আছিল। আর এই যে পিকআপটা এলাকার মানুষরে জিকাইলে পাইতা পারবা যে এ দুপুর 2টার থাকি গাড়িটা তার নষ্ট। তো স্বাভাবিক গাড়ি রোডো চলে, গাড়ি নষ্ট হইতেও পারে, কিন্তু গাড়ি ইঞ্জিনিয়ার আইতে আইতে জিনিসটা ইনো আমার পিকআপর লগে কোনো সংযোগ নাই, ট্রাক আর পিকআপে তারা সংযোগ হইছে। ভাইয়া, তারা তারা আর কি। জি, তারা তারা রইছে, আমার পিকআপর লগে কোনো সংযোগ নাই। নোয়া গাড়িটা, এই যে অ্যাম্বুলেন্স গাড়িটা দূরত্বভাবে ইয়া ঢুকি গেছে আর ট্রাক কন্ট্রোল হারা হয়ে গেছে। কথা বুঝছেন নি?